އާބާދީ ކިތަންމެ ކުޑަނަމަވެސް، ކޮންމެ ރަށެއްގަވެސް ދިރިއުޅޭ ރައްޔިތަކަށް ލިބިދޭންޖެހޭ އަސާސީ ހައްގުތަކެއްވޭ. އޭގެ ތެރެއިން އެއްކަމަކީ ލަފާފުރުމުގެ ދަތިކަން ހައްލުވުމާ، ރައްޔިތުން ރަށު ބަންދުން ވީއްލުން. ދާލު ރިނބުދޫއަކީ ރައްޔިތުންގެ މަސައްކަތުން ޖަހާފައިވާ ތޮށިގަނޑެއް، މީގެ ކުރިން ބަނދަރުގެ ގޮތުގަ ބޭނުންކުރަމުން އައި ރަށެއް. 576 މީހުންގެ އާބާދީއެއް އޮތް ރިނބުދޫގަ ފުރާދުއްވާ 21 އުޅަނދު އޮތްއިރު، ރަށަށް އައިސް ގޮސްވާ ރިސޯޓްތަކުގެ އުޅަނދުފަހަރަށްވެސް ބަނދަރުގެ ދަތިކަމާ ކުރިމަތިލާން ޖެހިފައިވޭ. އެހެންނަމަވެސް، މި ސަރުކާރުން މިހާރު ވަނީ ރިނބުދޫގަ ފެންވަރު ރަނގަޅު ބަނދަރެއް ހަދައިދިނުމުގެ މަސައްކަތް ފަށާފަ. އަދި މިއާއެކު ބަނދަރު މަތި ތަރައްގީ ކުރުމުގެ ޕްލޭންތަކެއްވެސް ރަށު ކައުންސިލުން ވަނީ އެކުލަވާލާފަ. ބަނދަރާ އެކު ބަނދަރު މައްޗެއް އިރާދަކުރެއްވިއްޔާ ކައުންސިލުން ތަރައްގީ ކުރާނެ. އެ ބަނދަރު މަތިން ވިޔަފާރި ކުރެވޭނެ ގޮތް އަޅުގަނޑުމެން ހަދައިދޭނެ. ރައްޔިތު މީހާގެ ޖީބަށް ރަނގަޅު ހެޔޮވަރު ފައިސާކޮޅެއް ވަންނާނެ ގޮތް އިރާދަކުރެއްވިއްޔާ މީގެ ތެރެއިން ވެގެން ދާނެ. އަދި ރައްޔިތު މީހާ ކޮންމެ ރެޔަކު ރޭގަނޑު ހޭލާ ހުރެގެން އޭނާގެ ދޯންޏަށް އެވާ ގޮތް ބަލަން ޓޯޗު ބައްތި ހިފައިގެން އަތިރިމަތީގަ އުޅެން ޖެހުނު ދުވަސްތައް ހަނދާން ނެތިގެން ދާނެ. 250 ފޫޓު ފުޅާ، 500 ފޫޓު ދިގު މި ބަނދަރުގެ މަސައްކަތް ކުރިއަށް އޮތް 2020 ވަނަ އަހަރުގެ އޭޕްރީލް މަހާ ހަމަޔަށް ނިމޭނޭ ކަމުގަ ރިނބުދޫ ކައުންސިލުން ބުނެފައިވޭ. އެތައް ޒަމާނެއް ވަންދެން ރިނބުދޫ ރައްޔިތުން ތަހައްމަލް ކުރަން ޖެހިފައި ލަފާފުރުމުގެ ދަތިކަމަށް ކުރިއަށް އޮތްތަނުގަ ހައްލެއް ލިބިގެން ދިޔުމަކީ ރަށުގެ އުމްރާނީ ތަރައްގީއަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވެގެން ދާނެ. އަލީ ސުލޭމާން.